บาบองสายโกมบอสวัดสางปิมบอสวัดมองนะนี่สายโกสางปิมบอสวัดมองนะบ่าสายโกสางปิมบอสวัดมองนะบ่าหมักสายนี้บองนะบ่าหมักสายนี้ตัดดับดอลลาร์เตบองนะบ่าตัดดับดอลลาร์เตบองต่อบ่าดับดอลลาร์บองบ่าตัดขนมไล่นะปัจจัยปัจจัยเตบองตัดขนมไล่นะดับดอลลาร์นะบ่าบองเฝ้านายโยบองยมจูนทมอสเลียมมากรอบมองนะปัจจัยพญากายชายต่อสายโกดับดอลลาร์บ่าสายโก้ดอกตะลาตาบองเสียไอ้มวยมาบองเสียตะมวยบ้านน่ะบ่าเสียเฉยนี่บองบ่าเสียตะมวยบ้านน่ะบ้านสายโก้มักสายทมอสเลียงไปเจ้าปัญญากายទៀតบองบ่าខ្ញុំជឿផែ5ខ្សែបានហើយបងផែ5ខ្សែទេណាបាទតោះបងពួកអីអត់មានអត់មានថែមអត់មានជូនច្រើនផងបាទណាបងប្អូនអស់គ្នាណាបងណាយកដាក់ខ្សែក10ដុល្លារបាទជូនថ្មសលៀងមកគ្រាប់នេះថ្មសលៀងពីណាយកមុនគេបងណាបាទពីណាយកមុនគេបាទណាថ្មសលៀងមានដុសមានដុសម្រាក់ទៀតបងណាបាទមានមកគ្រាប់ដបងតិចច្នៃគ្នាបងណាបាទដាក់លេខយកមុនគេបងបាទដាក់លេខយកមុនគេបងណា10ដុល្លារទេបាទតាជាវទៅក្នុងឡាយហ្នឹងបច្ចេកអីបច្ចេកទៀតបងជាវក្រៅឡាយបងកំងបានណាខ្សែកសាងពីរបស់ស្វត15ដុល្លារបាទ15ដុល្លារមួយខ្សែហ្នឹង15ដុល្លារបងណាបាទបងបានទៅលើបងណេងមួយបងណាបាទបងបានទៅលើបងណេងមួយបាទបាទនេះមកគ្រាប់ទៀតបងបាទបានទៅលើបងណេងមួយបងដឹងប្រវត្តិព្រះកណេះបាទបងបាទបាទគ្រប់បងណាអរគុណបងអរគុណបងធំបាទអញ្ចឹងបានទៅលើបងណេងនោះមួយទៅបាទបានទៅលើបងពេជ្រថាវិញណាបងណាបាទពេជ្របងពេជ្រថាវិញនេះមកគ្រាប់នេះក៏ស្អាតដែរបងណាដុសនឹងពួនដុសមរៈដូចគ្នាបងច្រឡំដុសនឹងពួនបាទបានទៅលើបងពេជ្រថាវិញមួយដែរបងណាបាទនេះបោះបងពេជ្រថាវិញបាទនេះបានទៅលើបងពេជ្រថាវិញណាបាទបាទបានទៅលើបងពេជ្រតាវិនមួយដែរបងណាបាទសួស្ដីបងប្អូនអរគ្នាតោះបាទតោះចិត្តអស់ហើយបងណាចិត្តអស់ហើយបាទថ្មសលៀងមួយបច្ចុប្បញ្ញាក្អែកហើយជាមួយនឹងតែជួយសេះឲ្យម្នាក់មួយណាបងបច្ចុប្បន្នចែកទៀតបងជួយសេះឲ្យម្នាក់មួយផងបាទបាទខ្សែកនេះមួយខ្សែ15ដុល្លារបាទជាវឥឡូវហ្នឹងតែ10ដុល្លារបាទជាវឥឡូវហ្នឹងតែ10ដុល្លារបងហើយដាក់បាន3បតោងហើយជូនថ្មសលៀងមកថ្មសលៀងនេះជូននេះមកណាបាទបច្ចុប្បន្នចែកទៀតថ្មសលៀងនេះជូនបងជូនពេលឡាយហ្នឹងឯណាបាទចិត្តអស់ហើយនៅសល់តែប្រមាណគ្រាប់ទៀតទេបាទបាទនៅសល់តែប្រមាណគ្រាប់ទៀតទេបងណាបាទជូនបាទអញ្ចឹងបងណាយកបាទតម្លាក់លេខទូរស័ព្ទទីតាំងបងណាបច្ចុប្បន្នអីបច្ចុប្បន្នទៀតបងដាក់លេខទូរស័ព្ទទីតាំងមកបងបាទបងណាដែលនៅខេត្តដូចជារតនគិរីមណ្ឌលគិរីអីបាទខ្ញុំបូកថ្លៃសេវាបាទ2ដុល្លារបើបងបងនៅត្រឹមពេញទេបាទអត់អីទេបាទខ្ញុំចេញថ្លៃសេវាឲ្យទៀតបាទខ្ញុំចេញថ្លៃសេវាឲ្យទៀតបងចុះព្រះអង្គនៅលើគេតម្លៃប្រមាណព្រះអង្គនៅលើគេព្រះអង្គណាបងនៅលើគេអង្គណាបងបាទបងអង្គនេះមែនបងបាទអង្គនេះមែនបងបាទបាទបងបាទមួយអង្គណាចេះបងមួយអង្គណាព្រះសីវលីឬក៏នៅអង្គនៅលើខាងនេះបងបាទនៅលើនេះមួយអង្គ85ដុល្លារបងណាបាទអង្គណាក៏បានដែរបង85បាទអង្គណាក៏បានដែរ85មកមានត្រៃរូបមានព្រះវិស្ណុគង់លើគ្រុឌបាទមានព្រះអង្គវជ្រៈបាទមានព្រះព្រំបាទមានព្រះអង្គឈ្នះមារមានព្រះអង្គប្រាក់នៀកបាទមានព្រះអង្គប្រុសសាទបាទបាទបងបាទកំពុងសោមមកណាបាទកំពុងសោមសេវា2ដុល្លារបងណាសុំសេវា2ដុល្លារអញ្ចឹងសុំប្រាប់ធ្ងន់ទៅមកបាទនិយាយធ្ងន់មកបងព្រោះទៅខាងកំពុងសោមគេគិតថ្លៃពេកអញ្ចឹងមកណាបាទដូចខ្ញុំនិយាយអញ្ចឹងខ្ញុំអត់មានយកចំណេញទេបាទចែកជូនបងប្អូនហ្មងបាទបងបងបាទសុំបងបងណាដែលធ្លាប់ជាវខ្សែក15ដុល្លារដែលអត់មានអីសោះបាទអញ្ចឹងមាននៅក្នុងនេះសុំជួយខមមិនមួយមកបងណាបាទជួយខមមិនមួយបងបាទបងប្អូនដែលធ្លាប់ជាវដឹងហើយមានបងប្អូនខ្លះគាត់ធ្លាប់ជឿច្រើនណាស់បងណាពួកឯងនេះខ្ញុំធ្វើយូរហើយបងណាបាទខ្សែកសាងពីរបស់ស្វត្តនេះធ្វើយូរហើយបងណាធ្វើយូរហើយបាទ
บาทบองบาทเมียนมันเมียนเมียนติ๊กเตะบ่นะเมียนติ๊กเตะบาทบองโอนของคนนี้บ่าบองบองได้โจมเมื่อช่วยแซมบ่นะบาทสำหรับบองน่าได้ทาจองบานใส่ไดบ่าใส่ไดนี่บ่าใส่ไดบ่นะบ่าใส่ไดพลุกตะไมบ่าใส่ไดพลุกตะไมดับปีลีบ่าใส่ไดพลุกตะไมดับปีลีบ่นะบ่าดับปีลีบองดับปีลีบ่นะเมียนดับปั๊มเปลกรอบมองนะเมียนดับปั๊มเปลกรอบบ่าดับปีลีเมียนดับปั๊มเปลกรอบมองนะบ่าหกสปรัมตะลาบ่าปีอีอะไรบ่าบ่าหกสปรัมตะลาบองเมียนผมวิ่งใส่บ่าใส่ได้สร้างไปพลุกตะไม้บ่นะสร้างไปพลุกตะไม้บ่าหกสปรัมตะลานะดับปีลีนะบ่นะปัจจัยเตี้ยดับปีลีบองทุ่มมาบ่นะดับปีลีมาละมอมได้มาดูโปรเยอะนะบ่นะบ่าแมนโตแมนโตโตใช่ไหมนะดับปีลีบ่งหกสปรัมดอลลาร์บ่าหกสปรัมดอลลาร์บ่งสายใดเมียนตะผมมวยสายไปเจาะทีนะเมียนตะผมมวยสายบ่นะบ่าเมียนตะผมมวยสายเตะนะบานบ่งบานนะบ่งบ่งนะเดี๋ยวจองบานทนายกับบานเนี่ยบ่นะบ่านะขนาดนี้อาจดับมาอ่องบ่าอาจดับมาอ่องจอมกระตาลบานเตี๋ยบ่งนะบ่าอาจดับมาอ่องจอมกระตาลบานเตี๋ยบ่งนะอีจ้ะบ่าอาจดับมาอ่องจอมกระตาลบานเตี๋ยบ่งอาจดับมาอ่องจอมกระตาลบานเตี๋ยบ่งขนาดอย่างสะอาดมั้งมือสะอาดจะหายอ่ะบ่ามือสะอาดจะหายบ่นะบ่าบาทบ่งบาทบ่าขนาดนี้80ดอลลาร์บ่นะบ่าขนาดนี้80ดอลลาร์บ่งบ่าสราบพอย80ดอลลาร์บ่งนะสราบพอยบ่นะ80ดอลลาร์บ่า80ดอลลาร์บ่นะบ่า80ดอลลาร์บ่งขนาดมื้อนี้80ดอลลาร์บ่นะบ่าขนาดนี้80ดอลลาร์บ่ามีแต่1ให้ขนาดสราบพอยนั้นมีแต่1บ่นะบ่ามีแต่1เด้บ่าดูนูដាក់មើលចឹងបងណាបាទก่อนอาจดักมาอ่องบานเตี้ยจังแต่บ่งนะบาดสู้ใส่บ่งป่าวน้องขี้นะยังโจม้าเสียมเนี่ยมวยเนี่ยมวยเพิ่งนะบาดบ่งบาดนะบ่งบ่งน่าได้จองบานกาจับปลาบ่งนะบ่าบ่งบ่งน่าได้จองบานกาจับปลาบ่าสางไปพลุกตะไมบ่งนะบ่าสางไปพลุกตะไมบ่าน่าซอลตีเจ๊บ่งน่าซอลตีเจ๊บ่ามากรอบนี่มาไพ่ผมมวยดาราบ่งมากรอบนี่มาไพ่ผมมวยดาราสร้างไปพลุกตะไมบ่นะมาสร้างไปพลุกตะไมมาเมื่อตัวเมื่อจัดก็สะอาดบ่นะเนี่ยเมื่อบ่าได้ไอ้เมื่อจัดจังบ่งบ่นะบ่ามาไพ่ผมมวยดาราบ่นะบ่ามาไพ่ผมมวยดาราไอ้บ่งนาจอมันเจียนบ่งนะบ่าเจียนบ่งนะบ่าบ่าจอมันเจียนบ่งนะบ่าจอมันเจียนบ่านี่เจียนบ่นะบ่านี่สายเลียดบ่นะสายเลียดอันเป็นฉลายเด้บ่นะบ่าสายเลียดบ่าวงได้เมียนดับปมบุญนึงมาเพยเด้บ่าวงได้เมียนดับปมบุญนึงเพยบ่านี่ฉลายรุกเนี่ยบ่นะบ่าฉลายรุกเนี่ยบ่นะบ่าฉลายรุกเนี่ยบ่าฉลายรุกเนี่ยบ่นะบ่ามาวงสามสมุยดอลลาร์บ่งมาวงสามสมุยดอลลาร์บ่าฉลายก็สามมวยอัดฉลักก็สามมวยได้บ่นะบ่ามาวงสามสมวยได้ละบ่งบ่าเชียนสร้างไปพลุกดมไรบ่นะเชียนสร้างไปพลุกดมไรสอดบ่งเชียนสร้างไปพลุกดมไรสอดบ่นะบ่ามาวงสามมวยบ่งมาวงสามมวยตาบ่งสมัยบ่งบ่งนานได้จองบานยวนบ่นะบ่าย้อนสร้างไปพลุกดมไรบ่งนะไอเตไปสาวบ่งให้นางนโมปุถิยะบ่นะเกียธาแปรปรามปองบ่าให้นางไอเตไปสาวเยอะนึงบ่าสัตตาทางมหานิยมบ่นะบ่าทางมหานิยมสุขสบายสุขจำราอันนั้นบ่นะบ่าบาทบองบาทนะสมัยย้อนมวยนี่คือตาสายสปรัมตะลายนะบ่าย้อนมวยสายสปรัมตะลายบ่งบ่บองนาจองบ้านบ่าจองเอายมกรองใจเอายมกรองเอาเทียดบ่นะบ่าสายสปรัมตะลายบ่งเมียนตาใบเย่บ่าบ่าในมวยบ่านี่มวยบ่าประตอมาวนี่มวยเตี้ยบ่าสายสปรัมตะลาดูขี้เนียบ่นะสายสปรัมตะลาดูขี้เนียบ่าสมัยย้อนบ่นะบ่าอ
บัญญาไอ้ตัวใบบาดบองเนียงบองปัญญาไอ้ตัวใบสมเมฆนายบายปอนมือบองบายปอนมองไงบ่าบายปอนเมียปอนมองได้บ่เมียปอนบ่าบาดบองบาดจำติดเลือกไอ้มือบ่นะจำติดบาดบองสู้ปัญญาไก่ใจเก็บบ่สู้ปัญญาไก่ใจเก็บบ่บ่าบาดบองบองได้โจมือบ่นะช่วยแซมเนี่ยมวยบ่เลือกนายปอนไอ้บองบันนะมือมวยสั้นบ่าบองบันนะอัดหายยิ่งพักกาแฟบ่บ่าอัดหายแต่พักกาแฟบาดบองบาดนะนี่สาวขมายขมายนี่แต่สายอัดจูดบ่าบ่าโลหะโบราณนั่นไงนี่ขนายบ่นะบ่านี่ขนายบ่นะบ่าขนายนี่ผมใบหุ่นกันเลยบ่าดันใจทั้งส่วนบ่าโต้ไอ้เมื่อมาแร่บ่นะบ่ามาแร่ดอกหลังสาวไปบ่ไอ้ตันตำนี่บ่บ่วันนั้นบ่าโอเคนะบ่นะบ่านี่โลหะนี่ตาเฮียนเมื่อโยกตาจูดติ้งเมื่อตาจูดมอดติ้งเมื่อดอกออยลังกลัดติ้งติ้งเมื่อบาดบางบาดนะนี่ไงแค่นี้ลังกลัดติ้งเลยโลหะนั่งจังไอ้ตาแต่มาไงนั่งลังปอนตายละบ่าไอ้หิบแปะเตยจองเตยโจกามทีก็ต้องกุยจูดสั่นบ่าต้องกุยจูดวันลังปอกลัดติ้งเองบ่าบาดสู้ใส่บ่องทมอสมเลี้ยงโจอ๋อทมอสมเลี้ยงบาดทมอสมเลี้ยงไปโจปัญญาไก่จราอันบ่องบาดไปโจปัญญาไก่จราอันจมูกกระติกปะเตียลเมียนปะเตียลกันโจขณีบ่าเมียนกระติกปัญญาไก่จราอันมกบ่องนะจราอันมกบ่ากระติกปัญญาไก่จราอันมกเหมือนแตนบ่องนะมันมามกปีมกไอ้ได้บ่องมันมามกปีมกไอ้ได้จราอันบ่องเมียนตังปะเตียลเมียนตังปัญญาไก่เมียนตังไอ้ทั้งหมดนะบ่าจราอันบ่องจราอันบาดบองนะบองบองนาจองบานบาดโอ้แอมมวยนี่บาดบองบาดนะมาอังในมองนะบ่าลูกตามันในใส่บ่นะบ่าลูกตามันในใส่บ่าลูกตามันในใส่บ่นะบ่าลูกตามันในใส่สองคางบ่นะบ่าบ่าเมื่อกี้บ่นะบ่าลูกตามันในใส่สองคางบาดบองบาดสมัยมาอังนี่บ้างนะบ่าสำหรับมาอังนี่บ้างบาทบางบาทสมัยมาอังนี่มาโรยดาราบ้างนะมาโรยบ่ามาอังนี่มาโรยบ้างนะบ่ามาอังนี่มาโรยไอ้ใส่สองคางบ้างนะไอ้ใส่สองคางบ่าบ่าฉลารุกไอ้ใส่สองคางบ้างนะบ่ามาโรยดาราบ้างนะมาโรยดาราบาทมาโรยดาราบ้างนะฉลารุกไอ้ใส่สองคางของสามีปลุกกำไรบาดบองบาดนี่อังโตดนี่หลมอมบ่นะสมัยบองจองบานประกันไหนบ่นะบ่าสมัยบองจองบานประกันไหนบ่นะบ่าจองบานประกันไหนบ่นะบ่าไอ้ขันนี้มีลูกตามนี่ไอ้ใส่หม้องบ่าไอ้มีประกันไหนบ่นะบ่ามีลูกตามนี่ไอ้ใส่หม้องไอ้มาจะเฮียงเตี้ยบ่ามีประกันไหนบ่าบ่าตะไลจิ้วแปดพรำบ่าตะไลจิ้วแปดพรำบ่นะบ่าตะไลจิ้วแปดพรำตลายเชียวหมอองนี่แปดพรำบ่งนะหมอองแปดพรำบ่าเมียนแปดกันไหนบ่นะบ่าแปดกันไหนหมักข้างไอไซหมักข้างบ่าอองนี่คือไอไซซองข้างบ่าอองนี่คือไอไซซองข้างบ่นะบ้าทำไมบ่งบ่งหน้าเดี๋ยวจองบ้านบ่งป้องชนะมีบ่งต่อแต่แล้วต่อเมียนตะบุญอองนี่ยมเชียวยมเชียวทูทูชูนบ่ายต่อนะยมสมไลปลายเชียตำติดเต้ไงนั้งบ่าสมไลปลายเชียมาแปดเต้บ่าบ่าสมัยป้องสมาธินั่งป้องชนะเมียนะบ่งนะบ่าป้องชนะเมียนั่งป้องสมาธิบ่งนะบ่าตาสายสับตาลายเต้ตาตาตาสายสับตาลายบ่งสายสับตาลายบ่งเมียนบุญอังบ่าเมียนประสาทบ่าเมียนประประบ่าจองสองโก้เลยนะบ่าเมียนบุญอังนี่บ่งนะบ่าจัดสับตาลายป้องยกเราจะสับแปมปอนเดียวต้องปีอัดบานที่บ้องอัดบานนี่อัดบานนี่บ้องนะอัดบานนี่แต่ไรเดี๋ยวยมด่าเต้คือยมอัดกัดไทรเย่บ้องยมอัดแจกัดไทรเด
บ่าสู้ตะบองปูนขนมชาเต้กอดเชียวบานทูทูไอ้จังบ่าบ่าบองเมียนบุญอังนี่บ่นะบ่าอังตีมุ้ยบ่าอังตีปีอังตีใบอังตีบุญบ่าสายสับดาลาบ่นะสายสับดาลาบ่ามาอังสายสับดาลาสระประหอยบ่นะแม่บองบองจอมบานขนาดประตาใส่กอสางไปพลุกดมไรบ่นะเมียนปองชนะมีเมียนปองสมาธิเมียนปองปราศาสตร์เมียนปฏิญโปรประปราภัยบ่นะบ่าเมียนบุญอังบ่ามาอังตาสายสับเอต่อเมียนตาบุญอังบ่เมียนมาอังสายสับประกันเลยบาทบ่งบาทจำได้เลยประกันเลยจูนบ่งนะบ่าประกันเลยบ่นะประกันเลยไอ้เจ๊บองจังมือแปลกันไหนโต้ยนี่ไหมเนี่ยบองบ่าบ่าแปลกันไหนโต้ยบองบาทบองบาทแปลกันไหนโต้ยบ้าขันไหนมีรูปไอใส่บ่าขันไหนมีรูปแปลกันไหนไอสร้างไปพลกกำไรบ่นะบ่าสร้างไปพลกกำไรบ่าแปดพรำบองนะแปดพรำบองนะแปดสิบพรำดาราบองนะบ่าบ่า85ดอลลาร์มีแต่มาอ่องๆไอ้บ่นะบ่ามีแต่มาอ่องๆไอ้บ่าบ่ประนี้ประกันได้บ่นะบ่าบ่าประกันได้สร้างไปจ้องพลุกบ่องสร้างไปจ้องพลุกตะไมได้นะบ่า มาอ่องถมนี้บ่ามาอ่องถมนี้มาอ่องถมนี้330ดอลลาร์บ่อง330บ่าบ่ามาอ่องถม330บ่นะบ่าตาบองบองในจอมบ้านบองนะบองขนาดประตูใส่กอบองอัดเมียนเฉินเมียนตะบูนี่บองนะแต่มาอังแต่สายสับเอบ่ายมชื่อตะขนงลายนั่งเงี้ยบองนะสายสับนั่งเงี้ยบ่าสาวประหอยเทียดบองบ่าสาวประหอยเทียดบองนะสาวประหอยเทียดบองตาบองบองในจอมมือช่วยเซมเนี่ยมวยบองนะบ่าสายได้บองนะบองในจอมบ้านสายได้บองนะสายได้สร้างไปปลุกตะไมดีขี้เนี่ยบองสร้างไปปลุกตะไมดีขี้เนี่ยบองนะบ่าสร้างไปปลุกกำไรดีขี้เนี่ยบองนะบ่า65ดอลลาร์บ่า65ดอลลาร์12ลีบ่นะ12ลีบ่า65ดอลลาร์บ่ามักสายนี่65บ่ามักสายนี่65บ่าอดมีเฉือนเลยบ่นะมีแต่6สายเด้บ่ามีแต่6สายเด้